మళ్ళీ పాటాడు మళ్ళీ సిగ్గు లేకుండా అరుస్తావు. ఏమి నీ కథలు ఇంకోసారి ఏమి నీ కథలు ఏంటి నీ కథలు చెప్పు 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 నీ కథలేంటి ఏంటి నీ కథలు ఏంటి నీ కథలు అట్లా చేస్తున్నారు చూడు. ఏంటి నీ కథలు ఏంటి నీ బాధ ఏంటి నీ కథలు చెప్పు. ఏంటి నీ బాధ ఏంటి నీ కథలు ఏంటి నీ బాధ ఏంటి నీ కథలు ఎంటున్నానా ఏంటి నీ కథలు అల్వా అలాంటి వాళ్ళకి సాండ్ వస్తుంది ఆంటీ వాళ్ళకు సాండ్ వస్తుందంటే అది నీకు చెప్తాను. ఆంటీ వాళ్ళకి సాండ్ వస్తుంది వాళ్ళ పైన ఆయన ఆంటీ వాళ్ళకి సాండ్ వస్తుంది కింద ఆంటీ వాళ్ళకి సాండ్ వస్తుంది మళ్ళీ వాళ్ళు ఏమన్నా నిన్ను కట్టారా ఏమన్నా చెప్పు. మళ్ళీ అడోసే నిన్ను కలుతారు మా డాడీ నిన్ను కలుతారు మా అమ్మ నిన్ను కలుతారు చుగ్గులకు అరుస్తావు. ఏంటి నీ కట్టాలి నీ బాధ చెప్పు చెప్పు. ఏంటి నీ బాధ ఏంటి నీ కట్టాలు చెప్పు చెప్పు. ఏంటి నీ బాధ ఏంటి నీ కట్టాలు. చిలక పిల్ల కన్నయ్య తమ్ముడు చిలక పిల్ల కాదు వాళ్ళు దొంగ కొడుకు వాళ్ళు దొంగ కొడుకు వాళ్ళు చిలక పిల్లరా. అరే మీ అమ్మ మీ నాయన దొంగలారా. అదే కాదు అట్లా అంటారా నాన్నని అట్లా తమ్ముడు నిన్ను నాకు కాదు నువ్వు అరిస్తేనే వాళ్ళు తిడతారు అంటున్నారు తమ్ముడు. నువ్వు అరవకు అంటున్నాడు తమ్ముడు. నేను సరే మాట్లాడద్దా నేను కాదు బేబీ అది కాదు బేబీ. సరే బేబీ